五谷分，山对水，海对河，雪着对烟柱，新欢对旧婚，痛饮对哥哥，金在富，咸中无，米柳对枯荷，河源将雾色，柳线任风粗，饮酒起滴，起醉无，观棋不觉难照顾，山西清幽，得具千情雪岭，江流洪涨，遥临万顷烟波。第二段，环对干，笑对刀，李应对刀哥，关情对女红，银楼对铜桌，气势压，将军无，玉律对金波，高低随哪流，曲脚动心河，名家女音思绣呀，因歌连为碧莲波，莲波千尺水帘，金阁无人凌霄阁。一轮月影，乾坤何掌阳光无。第三段，霜对露，浪对波，琼玉对池荷，酒兰对歌伯，日暖对风和，梁甫应，楚狂歌，凤凰对关娥，诗才对杨秀，道别杨逍遥，将结悠闲千树笑，寄梅随性一枝多，林下风声，风发春堂喜木立，江潮日出何为，携手赛日梭。以上。